వెల్కమ్ టు హెల్తీ హోమ్. ఇవాళ మనం సింపుల్గా చికెన్ పులావ్ని ఎలా ప్రిపేర్ చేయాలో తెలుసుకుందాము. ముందుగా దీనికోసం ఒక బౌల్ తీసుకుందాం. ఇందులో రుచికి సరిపడినంత సాల్ట్ వేసుకుందాము. తర్వాత 1/4 స్పూను పసుపు, 1.5 స్పూను కారం, 1 స్పూను ధనియా పౌడర్, 1 స్పూను గరం మసాలా వేసుకుందాము. ఇప్పుడు ఇందులో 2 స్పూన్లు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాము. తర్వాత 100 గ్రాములు పెరుగు వేసుకుందాం. ఇప్పుడు ఇందులో 4-5 పచ్చిమిర్చి, 1/4 కప్పు కొత్తిమీర, 1/4 కప్పు పుదీనా వేసుకొని బాగా మిక్స్ చేసుకుందాము. ఇప్పుడు ఇందులో 1 కేజీ చికెన్ వేసుకుందాము. చికెన్కి ఇలాగా ఘాట్లు పెట్టుకొని వేసుకోవాలి. నేను డ్రమ్ స్టిక్స్ వేస్తున్నాను. మీరు నార్మల్గా చికెన్ పీసెస్ని కూడా వేసుకోవచ్చు. ఇప్పుడు వీటిలన్నింటినీ ఈ మసాలా బాగా పట్టేలాగా అప్లై చేసుకుందాము. చూడండి, మసాలా ఇలాగా బాగా అప్లై చేసుకోవాలి. ఇప్పుడు వీటిని 2 అవర్స్ పాటు పక్కన పెట్టేద్దాం. తర్వాత వేరొక బౌల్ తీసుకొని ఇందులో 2 కప్పులు బాస్మతి రైస్ని వేసుకుందాము. తర్వాత వాటర్ వేసేసి ఒక 2 or 3 టైమ్స్ వాష్ చేసుకుందాం. ఇప్పుడు ఇందులో మళ్ళీ వాటర్ వేసేసి ఒక 30 మినిట్స్ పాటు పక్కన పెట్టుకుందాము. తర్వాత స్టవ్ వెలిగించుకొని ఒక పెద్ద కడాయి పెట్టుకుందాము. ఇందులో 3 టేబుల్ స్పూన్లు ఆయిల్ వేసుకుందాము. తర్వాత 2 టేబుల్ స్పూన్లు నెయ్యిని వేసుకుందాం. ఇప్పుడు ఇందులో బిర్యానీ సామాన్ వేసుకుందాము. అంటే 2 బిర్యానీ ఆకులు, 3 యాలకులు, 1/2 స్పూన్ మిరియాలు, కొంచెం దాల్చిన చెక్క, 1/2 స్పూను సోపు, 1/2 స్పూను షాజీరా, 7-8 లవంగాలు, 1 స్టారు జాపత్రి వేసి కొంచెం లైట్గా ఫ్రై చేసుకుందాం. తర్వాత ఇందులో 2 చిన్న ఉల్లిపాయలని సన్నగా కట్ చేసుకొని వేసుకుందాము. ఇప్పుడు ఇందులో కొద్దిగా సాల్ట్ వేసుకొని ఫ్రై చేసుకుందాము. ఇలా సాల్ట్ వేయడం వల్ల మనకి ఉల్లిపాయలు అనేది త్వరగా వేగుతాయి. చూడండి, ఉల్లిపాయలని ఇలాగా లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇవి మనకి వేగిపోయాయి. ఇప్పుడు ఇందులో మనం ముందుగా నానబెట్టుకున్నటువంటి చికెన్ని వేసుకుందాము. ఇప్పుడు 5 నిమిషాల పాటు చికెన్ని ఇలాగా ఫ్రై చేసుకుంటూ ఉడికించుకుందాం. ఇప్పుడు మూత పెట్టేసి 5 నిమిషాల పాటు లో ఫ్లేమ్లో ఉడికించుకుందాము. తర్వాత మూత తీసేసి మరొకసారి బాగా మిక్స్ చేసుకుందాం. ఇప్పుడు ఇందులో మనం ముందుగా నానబెట్టుకున్నటువంటి బియ్యంని వేసుకుందాము. వాటర్ అంతా వంపేసి ఓన్లీ బియ్యం మాత్రమే వేసుకోవాలి. తర్వాత గరిటతో ఒకసారి ఇలాగా బాగా మిక్స్ చేసుకుందాము. ఇప్పుడు ఇందులో 3 కప్పులు వాటర్ వేసుకుందాము. 1 కప్పు బియ్యానికి 1.5 కప్పు వాటర్ వేసుకోవాలి. నేను 2 కప్పులు బియ్యం వేసాను కాబట్టి 3 కప్పులు వాటర్ వేస్తున్నాను. తర్వాత ఇందులో రుచికి సరిపడినంత సాల్ట్ వేసుకుందాము. మరొకసారి బాగా మిక్స్ చేసుకొని మూత పెట్టి హై ఫ్లేమ్లో ఉడికించుకుందాం. 10 నిమిషాల తర్వాత మనం మూత తీస్తే రైస్ అనేది మనకి 60% ఉడికిపోయి ఉంటుందండి. ఇప్పుడు రైస్ని ఒకసారి ఇలాగా గిన్నెని కదుపుతూ మిక్స్ చేసుకుని లో ఫ్లేమ్లో మూత పెట్టి మరొక 10 నిమిషాల పాటు ఉడికించుకుందాము. చూడండి, రైస్ మనకి చక్కగా ఉడికిపోయింది. ఇప్పుడు ఒక ప్లేట్లోకి తీసుకుందాము. ఇంతేనండి, ఎంతో టేస్టీగా ఉండేటువంటి చికెన్ పులావ్. మీరు ఇదే రెసిపీని ప్రెషర్ కుక్కర్లో అయినా ప్రిపేర్ చేయొచ్చు. హై ఫ్లేమ్లో కానీ అయితే 2 విజిల్స్, లో ఫ్లేమ్లో అయితే 1 విజిల్ పెట్టుకుంటే సరిపోతుంది. తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.